హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు మనం వాషింగ్ మిషన్ని ఎలా క్లీన్ చేయాలనేది చూద్దాం ఫ్రెండ్స్. చాలాసార్లు అడుగున్నారు మీరు వాషింగ్ మిషన్ని ఎలా క్లీన్ చేసుకోవాలి అని. సో ఈరోజు మనకి ఈ వీడియోలో మీకు నేను వాషింగ్ మిషన్ ఎలా క్లీన్ చేయాలనేది చెప్పేస్తాను, ఓకేనా. సో ఇప్పుడు నేను చూపిస్తున్న క్లీనింగే అన్ని మిషన్స్ కూడా మనం ఇలాగే చేసుకోవచ్చు, పెద్ద డిఫరెన్స్ ఏమీ ఉండదు. సో ఎలా చేసుకోవాలి క్లీనింగ్ మనం ఇంట్లోనే దొరికే పదార్థాలతోటి అనేది చూపిస్తున్నాను, చూడండి ఒకసారి. ఫస్ట్ మనం ముఖ్యంగా క్లీన్ చేసుకోవాల్సింది, ఇక్కడ మనము లిక్విడ్ వేస్తాం కదా, డిష్ వాష్ లిక్విడ్ కానీ మీరు సర్ఫ్ కానీ వేస్తుంటారు కదా, సో ఆ పార్ట్ని మనం క్లీన్ చేసుకోవాల్సి వస్తుంది. ఆ తర్వాత డ్రమ్ అండ్ అలాగే ఇక్కడ గ్యాస్ కట్ ఉంది చూసారు కదా, సో మనకి వాషింగ్ మిషన్ గ్యాస్ కట్ అంటాం దీన్ని, అది క్లీన్ చేసుకోవాల్సి వస్తుంది. ఈ లోపల డ్రమ్ చూపిస్తున్నాను మీకు, డ్రమ్మే మనకి మెయిన్ థింగ్ అన్నిటికంటే కూడా. డ్రమ్ని కూడా ఎలా క్లీన్ చేసుకోవాలి ఈరోజు చాలా ఈజీగా తక్కువ ప్రైస్లో మనం ఎలా క్లీన్ చేసేసుకోవాలనేది చూపిస్తాను, చూడండి. అలాగే ఇప్పుడు మీకు గ్యాస్ కట్ చూపిస్తున్నాను, చూసారా ఎంత మురికుందో. మనం నెలకు ఒక్కసారి కనుక క్లీన్ చేసుకోలేదంటే వాషింగ్ మిషన్ చాలా ప్రాబ్లం అవుతుంది మనకి. సో దీనికి మళ్ళీ సర్వీస్ ఉంటుంది. ఇది ఐఎఫ్బి మిషన్ చూపిస్తున్నాను కానీ మీకు ఈవెన్ మీరు శాంసంగ్ తీసుకోండి, ఎల్జీ తీసుకోండి, ఏదైనా తీసుకోండి, మనకి సర్వీస్ మళ్ళీ ఎంత అవుతుంది. వచ్చారు సర్వీస్ కంటే ఖచ్చితంగా 800 ఒక 1000 రూపాయలు అడగకుండా అయితే అస్సలు వెళ్ళరు. సో అలా కాకుండా మనం ఇలా రెగ్యులర్గా క్లీన్ చేసుకుంటూ ఉంటే ఏంటంటే మనకు ఆ సర్వీస్ ఛార్జెస్ అనేవి తగ్గుతాయి. ఈవెన్ వారంటీలో ఉంటే ఏదన్నా ఐటమ్ పాడైపోతే వారంటీ అయితే చేస్తారు, కానీ వాషింగ్ మిషన్ మొత్తం క్లీనింగ్ ఏదన్నా అడ్డుపడిపోయి ఇలాంటి ప్రాబ్లమ్స్ ఉంటే మాత్రం ఖచ్చితంగా సర్వీస్కి డబ్బులు తీసుకుంటారండి, సరేనా. మనకి కింద పార్ట్లో వచ్చేసరికి మనం ఓపెన్ చేసుకుంటే అక్కడ కూడా క్లీన్ చేయాల్సి వస్తుంది. అండ్ బ్యాక్ సైడ్ వచ్చేసి ఇక్కడ వాటర్ వెళ్ళే దగ్గర క్లీన్ చేసుకోవాల్సి వస్తుంది, వాటర్ కనెక్షన్ దగ్గర కూడా క్లీన్ చేసుకోవాల్సి వస్తుంది. ఇక్కడ స్క్రూస్ ఇప్పి క్లీన్ చేసుకోవాల్సి వస్తుంది, అవన్నీ చూపిస్తాను. సో ఇప్పుడు మనం ఫస్ట్ మెయిన్ పార్ట్ అయితే ఇది క్లీన్ చేసేసుకుందాం. ఇది ఇట్లా నేను వైఎఫ్బిలో ఉన్నదైతే ఇట్లా జస్ట్ అలా ప్రెస్ చేసి లాగితే మనకి ఇది మొత్తం బయటకి ఇట్లా గట్టికి ఇట్లా ప్రెస్ చేసి లాగితే మనకి బయటకు వచ్చేస్తుంది. ఫర్ ఎగ్జాంపుల్ ఎల్జీ కానీ శాంసంగ్ మిషన్స్ కానీ ఇంకేవైనా అనుకోండి, సో అవైతే ఏంటంటే మనకి లోపల జస్ట్ అలా లోపల ప్రెస్ బటన్లా ఉంటుంది ఒకటి, అది అట్లా అండంగానే వచ్చేస్తుంది. సో పెద్ద ప్రాసెస్ ఏం లేదు, ఏ వాషింగ్ మిషన్ అయినా ఇంతే ప్రాసెస్ అని చెప్పడానికి నేను కంపేర్ చేస్తున్నాను, ఓకేనా. సో ఇప్పుడైతే ఇది క్లీన్ చేసేసుకుందాం. ఇదేం లేదు, జస్ట్ ఒక బ్రష్ పెట్టి క్లీన్ చేసేసుకుంటే సరిపోతుంది. ఆ బ్లూ కలర్ కూడా బయటకు వచ్చేస్తుంది చక్కగా, మనం దాన్ని కూడా తీసేసి క్లీన్ చేసేసుకోవడమే అంతే. వెనిగర్ వేసైనా మీరు క్లీన్ చేసుకోవచ్చు మీ ఇష్టం, నార్మల్ సోప్ లిక్విడ్ ఏదైనా పెట్టి క్లీన్ చేసేసుకోవచ్చు. ఈ లోపల ఏంటంటే మనం క్లాత్ పెట్టి క్లీన్ చేసేసుకోవాలి. సో అంతేకాని డిష్ వాష్ లిక్విడ్స్ ఇలాంటివి పెట్టి లోపల క్లీన్ చెయ్యకండి. బయట మామూలుగా వస్తువులు మనం క్లీన్ చేసుకునేవి చేసుకోవచ్చులే, కానీ ఇట్లా లోపల మొత్తం క్లీన్ చేసేవి మాత్రం అవి ఏం పెట్టకండి, ఆ లిక్విడ్స్ ఏం పెట్టకండి, ఓకేనా. అంటే సోపులు పెట్టి క్లీన్ చేసేయడం అలాంటివి ఏం చేయకండి. ఓన్లీ వెనిగర్ వాటర్ వేసుకొని మనం చక్కగా క్లీన్ చేసేసుకోవచ్చు. ఈ బయట ఏదైనా డస్ట్ ఉన్నా చక్కగా అంతా క్లీన్ చేసేసుకోవచ్చు. ఇప్పుడు మీకు నేను కింద భాగంలో డస్ట్ పార్టికల్స్ అట్లాగే మనము బట్టల్లో నుంచి బటన్స్ వెళ్ళిపోతుంటాయి, అవన్నీ కూడా ఇక్కడ చేరుతాయి అన్నమాట. ఇక్కడ మనం కొంచెం లూజ్ చేస్తే దాని స్క్రూలా ఉంటుంది అంతేనండి, అది ఓపెన్ చేస్తే లోపల వాటర్ అంతా డస్ట్ ఏదన్నా వాటర్ ఉన్నా అవన్నీ బయటకు వచ్చేస్తాయి. లోపల ఫిల్టర్ మనకి ఇట్లా ఉంటుంది, ఓకేనా. దీన్ని కూడా మనం క్లీన్ చేసేసుకోవాలి. నార్మల్గా అయితే ఇక్కడ బటన్స్ కానీ ఏమన్నా స్క్రూస్ ఏమన్నా ఉండిపోతాయి కదా మనకి బట్టల్లో, పిల్లలు ఆడుకునేటప్పుడు ఏదన్నా చిన్న చిన్నవి ఏమన్నా థింగ్స్ అవన్నీ ఇక్కడ చేరిపోతాయి. మీకు లోపల చూపిస్తున్నాను చూడండి, ఒక 4 ప్లేట్స్ లాగా ఉంది కదా, అది ఫ్యాన్ అనమాట. ఆ ఫ్యాన్ మనకి ఫ్రీగా తిరుగుతుంటేనే మనకి వాటర్ ఫ్లో బాగా అవుతుంది, సౌండ్లు రాకుండా మనకి మిషన్లో చక్కగా వస్తుంది అనమాట. ఆ ఫ్యాన్ ఎప్పుడైతే స్టక్ అవుతుందో అంటే ఫ్యాన్ అక్కడ ఏదైనా అడ్డుపడింది అనుకోండి, ఆ స్టక్ అయిందంటే మాత్రం మనకి ఏంటంటే ఆ ఫ్యాన్ తిరగదు, మనకి వాటర్ ఫ్లో సరిగ్గా అవ్వదు. కావాలంటే చూడండి, మనకి మిషన్ ఆన్ చేసినప్పుడు వాటర్ పడతా ఉంటాయి సర్ఫ్ దగ్గర, సర్ఫ్ లిక్విడ్ దగ్గర, ఆ వాటర్ సౌండ్ మారిపోతుంది, వచ్చే సౌండ్ అంటే సరిగ్గా వినిపించదు. అలాగే మిషన్ కూడా స్టాప్ అయిపోతుంటుంది, అప్పుడప్పుడు మనకి తెలియకుండానే అది స్టాప్ అయిపోతుంటుంది, ఆన్ అవుతుంటుంది. అవన్నీ దీనివల్ల వస్తాయన్నమాట. నాకు తెలిసిన నాలెడ్జ్ని మీతోటి షేర్ చేస్తున్నాను ఫ్రెండ్స్, ఓకేనా. ఇప్పుడు ఒక గిన్నెలో వాటర్ తీసుకోండి, వాటర్ తీసుకొని ఒక 2 క్యాప్లు వెనిగర్ వేసేయండి దీనిలో. ఇక్కడ నేను నార్మల్ వెనిగర్ ఇంట్లో యూస్ చేసుకునే వెనిగరే యూస్ చేస్తున్నాను. సో ఆ వెనిగర్ యూస్ చేసి మొత్తం ఏ పార్ట్స్ ఉన్నాయో అవన్నీ క్లీన్ చేసుకోండి. ఫస్ట్ సర్ఫ్ పెట్టి క్లీన్ చేసేసిన ఆ తర్వాత మళ్ళీ చక్కగా వెనిగర్తో క్లీన్ చేస్తే స్మెల్స్ అవేమి రాకుండా ఉంటాయన్నమాట. ఇప్పుడు ఆ వెనిగర్ వాటర్లోనే కాస్త ఒక క్లాత్ ఏదన్నా ముంచేసి ఈ గ్యాస్ కట్ ఉంది కదా మనం అది క్లీన్ చేసేసుకోవాలి. చాలా డస్ట్ ఉంటుందండి, కంపల్సరీ 20 డేస్కి ఒకసారి మీరు క్లీన్ చేసుకోవచ్చు, లేదంటే 1 మంత్కి ఒకసారి మీరు క్లీన్ చేసుకోవచ్చు. ఎందుకు డిఫరెన్షియేట్ చేస్తున్నాను, ఎందుకంటే
ఇప్పుడు కొన్ని ఏరియాస్లో వాటర్ చాలా చక్కగా ఉంటాయండి, అసలు చాలా నీట్గా ఉంటాయి. అంటే ఇప్పుడు మేము ఉండేది ఒక మంచి ఏరియా అయితే కాదు, వాటర్ సరిగ్గా రావు, డస్ట్ ఎక్కువగా పట్టిపోతూ ఉంటుంది. బోర్ వాటర్కి కూడా ఎక్కువ వాటర్ వచ్చేస్తుంటుంది. మంజీరా వాటర్ అయితే మంచిగా వాటర్ అంత డస్టీగా ఉండవు. సో దాన్ని బట్టి కూడా వాషింగ్ మిషన్ బేస్ అయి ఉంటుంది అనమాట. సో క్లీనింగ్ కూడా దాన్ని బట్టి మనకి బేస్ అయి ఉంటుంది. కాబట్టి మీకు తెలుసు కదా మీ ఇంటి దగ్గర వాటర్ ఎలా వస్తున్నాయని, దాన్ని బట్టి మీరు చక్కగా క్లీన్ చేసుకోవాల్సి వస్తుంది అనమాట. ఇక్కడంతా కూడా ఇంకోటి ఏంటంటే బట్టలు వాష్ చేసేసిన తర్వాత కూడా కాసేపు డోర్ని అలా ఓపెన్ చేసి పెట్టేయండి, స్మెల్ అంతా పోవడానికి. ప్లస్ అలాగే బయట డోరు లోపల డోరు క్లీన్ చేసుకోవాలి. గ్యాస్ కట్ కంపల్సరీ క్లీన్ చేసుకోవాలి. దానిలో తేమ ఎక్కువ ఉండిపోయిందంటే బ్యాక్టీరియా చేరిపోతుంది, మళ్ళీ బట్టలు వేస్తాం, మళ్ళీ తీస్తుంటాం, ఇంకా అక్కడే ఉండిపోతుంది అనమాట చెత్త అంతా. సో అందుకోసం అది క్లీన్ చేసుకుంటూ ఉండండి. ప్లస్ ఇంకోటి ఏంటి అంటే నన్ను అడుగున్నారు చాలాసార్లు, డోర్ మ్యాట్లు ఇంట్లో కాళ్ళ పట్లు ఉంటాయి కదా, సో అవి ఉతుకుతాను వాషింగ్ మిషన్లో ఉన్నప్పుడు దాన్ని ఎలా క్లీన్ చేసుకుంటారని అడిగారు. ఇదే ప్రాసెస్ అండి, ఏం లేదు, నీట్గా లోపల ఇప్పుడు నేను క్లీనింగ్ ప్రాసెస్ చూపిస్తాను, లాస్ట్ వరకు చూడండి. నేను కార్పెట్స్ డోర్ మ్యాట్స్ ఏవైనా లోపల వేసేసి ఉతికేసినా కూడా ఆ ప్రాసెస్ యూస్ చేసి వాషింగ్ మిషన్ని క్లీన్ చేసేస్తాను, ఇంకా ఎటువంటి స్మెల్ రాదనమాట. సో ఇక్కడ చూడండి, ఇప్పుడు నేను క్లీన్ చేసేస్తున్నాను, చూసారు కదా. సో మొత్తం కూడా చక్కగా వెనిగర్ తోటి మనం క్లీన్ చేసేసాము. నెక్స్ట్ ఇక్కడ వెనక పార్ట్ కానీ ముందు పార్ట్ కానీ అంతా కూడా మనము వాటర్ ఎక్కడైతే వస్తున్నాయి ఫిల్టర్స్ ఉన్నాయో అవన్నీ క్లీన్ చేసుకోవాల్సి వస్తుంది. ఇప్పుడు ఇది క్లీన్ అయిపోయింది కదా, లోపల ఫ్యాన్ ఉండేది ఫ్రీగా తిరుగుతుందో లేదో ఒకసారి చూసుకోండి. తర్వాత దీన్ని ఫిక్స్ చేసేసేయండి, చక్కగా వెంటనే దాన్ని డోర్ పెట్టేసేయండి. మనం బట్టలు వాష్ చేసిన 2-3 డేస్కి ఒకసారైనా దీన్ని చెక్ చేసుకుంటూ ఉండండి. లోపల ఏదైనా బటన్స్ ఇరుక్కుపోవడం అలాంటివి జరిగింది అనుకోండి, ప్రాబ్లం అవుతుంది వాషింగ్ మిషన్లో. ఓకేనా. తర్వాత ఇది కూడా క్లీన్ చేసేసాం కదా మనం, దీన్ని కూడా ఇంకా ఫిక్స్ చేసేయండి. మనం డ్రమ్ క్లీన్ చేయాలంటే ఇవన్నీ సెట్ చేసిన తర్వాతే లోపల డ్రమ్ను మనం క్లీన్ చేయగలం అనమాట. ఆ తర్వాత వెనక పార్ట్, ఇది వెనక పార్ట్ మనకి వాటర్ లోపలికి వచ్చే పార్ట్ అనమాట ఇది. సో వాటర్ లోపలికి వచ్చే దగ్గర కూడా మనం దీన్ని స్క్రూ తిప్పినట్టే వెనక జస్ట్ అట్లా తిప్పేసుకుంటే మన చక్కగా అది ఊడిపోతుంది. ఆ లోపల ఏదైనా చెత్త చెదారం ఉన్నాయి చూసారా, డస్ట్ ఇక్కడ ఎలా ఉందో, ఆ కొంచెం డస్టే కదా అనుకుంటాం మనము, కానీ దానివల్ల కూడా మనకి ప్రాబ్లమ్స్ వస్తాయి అనమాట. సో దీన్ని కూడా మనం ఒక క్లాత్ పెట్టో లేకపోతే ఒక బ్రష్ పెట్టో క్లీన్ చేసుకోండి. కొన్ని వాషింగ్ మిషన్స్కి ఏంటి అంటే మనకి ఆ డస్ట్ ఉన్న ఇరుక్కున్న పార్ట్ ఏదైతే ఉందో అది చేతికి నీట్గా వస్తుంది తిప్పితే, కొన్నిటికి ఏంటంటే ఫిక్స్డ్ ఉంటుంది అనమాట. అలాంటి వాటిని మనం ఈ విధంగా క్లీన్ చేసుకోవాల్సి వస్తుంది. ఏదైనా ఒక బ్రష్ పెట్టి క్లీన్ చేసేసుకుంటే ఆ డస్ట్ అంతా బయటకు వచ్చేస్తుంది, మనకి వాటర్ అనేవి చక్కగా ఫ్లో అవుతాయి లోపలికి, అండ్ అలాగే బట్టలు మురికి అవ్వవు, నీట్గా ఉంటాయి అనమాట. ఓకేనా. ఇప్పుడు చూసారు కదా, ఇదంతా నేను క్లీన్ చేసేసాను. మళ్ళీ ఒక క్లాత్ ఏదైనా వేస్ట్ క్లాత్ తీసుకొని చక్కగా లోపలంతా కూడా క్లీన్ చేసేసేయండి. అలాగే వాటర్ ఎక్కడి నుంచి వస్తున్నాయో అక్కడ కూడా మనము అదే పద్ధతిలో క్లీన్ చేసుకోవాలి. ఇక్కడ నట్స్ ఇవన్నీ ఫిక్స్ చేస్తున్నారు కదా, అవి కూడా మనం ఓపెన్ చేసుకొని చక్కగా క్లీన్ చేసేసుకోవాలి, సేమ్ ఇప్పుడు నేను చూపించిన పద్ధతిలోనే. ఇప్పుడు డ్రమ్ క్లీనింగ్కి నేనేం వాడుతున్నానంటే ఒక 2 స్పూన్లు బేకింగ్ సోడా అంటే వంట సోడా అండి, మనం ఇంట్లో వాడుకుంటుంటాం కదా వంటల్లో, వంట సోడా వేసుకొని ఒక 2 స్పూన్లు, వెనిగర్ ఒక 2 క్యాప్స్ డ్రమ్లో వేయాలన్నమాట. వేసిన తర్వాత పవర్ ఆన్ చేసేసుకొని నార్మల్గా మనము క్విక్ వాష్ ఉంటుంది కదా, అంటే జస్ట్ ఒక 30 నిమిషాలు 15 నిమిషాలు ఈ సెట్టింగ్స్ ఉంటాయి మనకి వాషింగ్ మిషన్స్లో, ఏదైతే తక్కువ టైం ఉంటుందో అది వేసుకొని మనం వాష్ చేసేసుకోవచ్చు. మాకు ఈ ఇంటి పద్ధతి వద్దు, దీనికి ఏం కావాలి అనేది అయితే మీకు నేను పక్కన పిక్చర్ యాడ్ చేస్తున్నాను చూడండి, డీస్కేలింగ్ పౌడర్ అని ఉంటుంది, అది నెలకు ఒకసారి తెచ్చి మీరు వాషింగ్ మిషన్ని క్లీన్ చేసుకోవచ్చు. అలా ఏ కంపెనీ వాషింగ్ మిషన్స్కి ఆ పౌడర్స్ అనేవి ఉంటాయి, అవి తెచ్చుకొని మార్కెట్లో అవైలబుల్ ఉంటాయి, లేదంటే సర్వీస్ పర్సన్ అడిగినా తెచ్చిస్తారు. అమెజాన్లో అన్ని చోట్ల దొరుకుతాయి మనకి డీస్కేలింగ్ పౌడర్స్ అనేవి. అవి నెలకు ఒకసారి కంపల్సరీ వేసి మనం వాషింగ్ మిషన్ని క్లీన్ చేసుకోవాలి. ఇప్పుడు నేను ఇక్కడ క్విక్ వాష్లో పెట్టేసి వాషింగ్ మిషన్ ఆన్ చేసేసాను. ఈ మోడల్ వాషింగ్ మిషన్కి ఏంటంటే టైమర్ అనేది మనకి డిస్ప్లే ఉండదండి, మదర్ బోర్డులో మనకి టైమర్ ఉండదు. మనము టైం ఒకసారి చూసుకోండి, అన్నీ వేస్తుంటాం కదా, మనం కాటన్ వేస్తాం, ఎక్కువ వేస్తాం, క్విక్ వేస్తాము, మిక్స్డ్ ఫ్యాబ్రిక్స్ ఇవన్నీ వేసినప్పుడు ఒకసారి టైం మనమే చూసుకుంటే ఓకే ఎంత టైంకి మనకి వాషింగ్ మిషన్ నుంచి బట్టలు వస్తున్నాయని తెలిస్తే మనకు అర్థమైపోతుంది అనమాట టైం అనేది. సో ఈ విధంగా మనం వాషింగ్ మిషన్ని క్లీన్ చేసుకోవాలి. ఇప్పుడు మనకి క్విక్ వాష్లో పెట్టాం కదా, అయిపోయిందండి టైం అయితే. ఇప్పుడు ఒకసారి మనం ఓపెన్ చేసి చూద్దాము వాషింగ్ మిషన్ ఎంత క్లీన్గా ఉందనేది. నార్మల్గా మనం బట్టలు వాష్ చేసిన తర్వాత అయినా సరే ఇలాగే డోర్ని తుడుచుకోవాలి, కంపల్సరీ తుడుచుకోవాలి. డోర్ని కాసేపు అలా వదిలేయాలి. గ్యాస్ కట్ని కూడా వెంటనే క్లీన్ చేసేసుకుంటే మనకి పని కాస్త తగ్గిద్ది, అంతే అనమాట. సో డస్ట్ ఏదన్నా ఉన్నా అప్పుడే మనకు క్లీన్ అయిపోతుంది. ఇప్పుడు వాషింగ్ మిషన్ లోపల చూడండి ఎంత నీట్గా ఉందో డ్రమ్ అనేది. సో ఈ విధంగా మనం మంత్లీ ఒకసారి చేసుకోవచ్చు. నేను చెప్పిన విధంగా
విధంగా ఒకవేళ వాటర్ కానీ సరిగ్గా లేవు మీకంటే మాత్రం కంపల్సరీ 20 డేస్కి ఒకసారి క్లీన్ చేసుకోండి ఈ విధంగా. ఓకేనా ఫ్రెండ్స్?